আম্মারে আনিলায় না কেনে? বালা আছইন তো তাইন। শরীর গতর বালা নি? ওরে ফুত, ও তাইনর শরীর খারাপ, বুঝছো নি? আইবা নে এমনে বা, শরীর বালা অইলে একদিন আইমুনে লইয়া, বুঝছো নি? বিয়াই সাব, বেটি ফুড়ি দি চাইন না নি। আর আপনে আমার ফুয়া ফুড়ি লিয়া গফরউক্কা। আর মিস্ত্রি দি আনছইন, অনাইন তাই বাটিয়া দিয়া গিয়া। জি, যাউক্কা। কাকা। করিমর বাড়ি বা আগর চান্দা দিও, বুঝছো নি? বাবাজি, দোকানদারখানোর অবস্থা বালা নি তে, চলের নি বালা? জি অয় আব্বা, চলের। তবে তেলর দাম ভাই একটু উপরে দিয়া উঠাইল, বুঝছো নি? তেল আনতাম পারি না, অখন তেল ছাড়া দোকান চলের, বুঝছো নি বা? দোয়া করবা। আরে ফুত, ওটা থুড়া থুড়া ইস্তারি আনছি, ওটা বাটিয়া দিলে আবার খরচ ধার করিয়া আনছি রে ফুত। ফুয়ার এটা ও দামানও তো ওটা same to same নানি। থুড়া থুড়া বাটিয়া দিলাইও, মনো কিছু নিও না রে বাবা। আর ফুড়িরও তো সম্মান রক্ষা করতে অইবো। ও খরচ ধার করিয়া আনছি, বুঝছো নি? অইছে রে বা আব্বা, ইতা ফালাও রে বা, বুঝছো নি? ইস্তারি বিস্তারি ইতা খাইলেও যেতা, না খাইলেও তা রে বা, বুঝছো নি? আমরা একটা ছল করি দিছি রে বা। আর আসলে আমারও ভুল অইছে রে বা। ও তাইরে কততা কইছি, বুঝছো নি? আর তাই হয়তো তোমারে কইছে না সবতা। আর আপনে লইয়া আইছইন, ইতা আবার সমাজর, বুঝছো নি? আমি তো আনাত নায়। ও ফ্রেন্ড বন্ধু অকলে আটবার দেইন না রাস্তাঘাটে, কইন নয়া বিয়া করছো বা, ইস্তারি বিস্তারি খাইতারা নি। ও কারণে রে বা, বুঝছো নি? আপনার ইতা বাদ দেউক্কা, আল্লায় মাফ করতা। আর আপনার ইতা জুলুম করিলছি রে বা, বুঝছো নি? মাফ করি দিও আমারে। তোমার ভিতরে আবার আল্লায় যে রহমত আলিয়া দিছইন, ওখানও শুকরিয়া, বুঝছো নি? অইছে রে বাবা, আর শরমটা দিও না, ইতা আব্দুর রাজ্জাকর দ্বারা সব অইছে, বুঝছো নি? আপনাইনতরে একটা কইয়ার, আমাদের এই সমাজে যে আমরা চল একটা তৈরি করছি, বুঝছো নি? এরকম ভাবে থাকি আমরা কিলা বারইতাম পারি, একটা আমরা সবে মিলিয়া এই সমাজরে কিলা সুন্দরভাবে গঠন করা যায়, সেই রকম ভাবে আমরা একটা পরিকল্পনা নিতে অইবো এবং এই কুসংস্কাররে আমরা দূর করতে অইবো। যেরকম ভাবে আমরা এই সমাজে অনেক কুসংস্কার আমরা সবে মিলিয়া দূর করছি, এইরকম ভাবে আমরা সবে মিলিয়া এই ইস্তারিটাও আমরা দূর করতে অইবো। সবাই ভালো থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম, ভালা থাক।